สวัสดีจ้า มื้อนี้สาวเหลิมชวนเพื่อนกินก๋วยเตี๋ยวไก่ตุ๋นมะระจ้า เครื่องแน่นจัดเต็มชามใหญ่ๆ กันเลยจ้า ผักเฮามื้อนี้มีโหระพาอย่างเดียวจ้า แล้วก็มีกะปิกับพริกย่างนะจ้า มากินแกล้ม มาลงมือปรุงเครื่องกันเลยจ้า ใส่น้ำปลาก่อนจ้า พริกน้ำส้ม น้ำตาลจ้ะ จัดเผ็ดๆ เลยเนาะ คนให้เข้ากันไหมเนี่ยจ้ะ อู้ หล่น ชิมก่อนจ้ะ ส้ม เติมน้ำตาลอีกจักหน่อย น้ำปลานิด เผ็ดได้แล้วจ้ะ เส้นหมี่ขาวคือเก่าจ้ะ กินกันเลยจ้ะ บรรยากาศฝนตกจ้ะ กินก๋วยเตี๋ยวไก่ฮ้อนๆ มะระสดจ้ะ ลืมไปเอามะระมา เอาใส่ตู้เย็นไว้เนาะ แช่เย็นให้เย็นกรอบๆ ลืมไหมเนี่ยจ้ะ ดีแต่บ่กินอิ่มก่อนเนาะ มีทั้งแบบตุ๋น แบบสุก แบบสด เปื่อยดีขนาดจ้ะ แซ่บคักจ้ะ ขนาดกินอยู่ในห้องก็มีแมงวี่ ตีนไก่จ้ะ เพิ่มคอลลาเจนจ้ะ แซ่บ ละลายในปากเลยจ้ะ แซ่บคัก กินส้มสายยาคักจ้ะ มักคักก๋วยเตี๋ยวกับส้มตำ อิ่มแล้วจ้า เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้า จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า